คันเว้าถึงวัด กะพ่อใหญ่เพิ่นกะดูแลมาโดยตลอด ตั้งแต่คราวบ่มีวัดเก่า พ่อใหญ่เพิ่นกะค้ำพระค้ำเณรอยู่วัดชะแนง กะขี่จักรยานไปบ้าง ย่างไปบ้าง อุปถัมภ์บำรุงบวรพุทธศาสนา พาลูกเต้า พาลูกพาหลานเฮ็ด อันนี้เพิ่นเฮ็ดมาจั่งซั้น และที่เว้าสรุปลงสั้นๆ ทั้งวัดบ้านเก่าบ่อนี่กะ อันนี้คักเติบ มื้อแรกหลวงตาก็เว้าให้เพิ่นฟังแล้ว ว่าความเป็นมาของพ่อใหญ่เพิ่นเอาใจใส่หลายปานใด จั่งซี้นะ ตั้งแต่มื้อแรกหลวงตาออกมา มาเบิ่งแล้วก็ตั้งใจว่าสิมาอีหลี แล้วก็ออกมานะ พ่อใหญ่ผูกับพ่อใหญ่ผุย เพิ่นพามา พอมาฮอดแล้วก็ต่างคนก็ต่างดูแล หลวงตาอธิษฐานจิตที่เว้าให้เพิ่นฟังนะ พอตั้งจิตตั้งใจอธิษฐานไป ฝนตกโปรยโปรยลงมา พ่อใหญ่ผู พ่อใหญ่ผุย เพิ่นก็อยู่ทั้งลุ่มกับครูบาอาจารย์ มีปู่กอบ อาจารย์พระครูวิจิตร พระครูวิวิตรอรัญญธรรมนี่เป็นต้น เพิ่นอยู่ทั้งลุ่มว่าฝนตก ฝนตก จั่งซี้นะ จั่งว่าฤกษ์วัดบ้านกระบ่อ ฤกษ์ฝนตก พอมีงานอิหยังต่างๆ ฝนก็โปรยโปรยมาโลด แต่ก่อนนั่นเป็นแนวนั้น และนอกจากนั้นแล้ว เวลาหลวงตาสิเฮ็ดกำแพงอ้อมวัด พ่อใหญ่พร้อมลูกๆ บัดนี้ เพิ่นก็ถวายอีก หม่องเลี้ยวนั่น หม่องโค้งๆ นั่น ต้นไผ่นั่น เอาจั่งซี้ซะ คันเอาไปพุ้นมันสิแหลมโพด แล้วว่าพ่อใหญ่ เอาโค้งมานี่ซะ เพิ่นว่า ก็เลยโค้งออกมา อันนี้ถวายเพิ่น ทั้งกอไผ่ทั้งดิน หม่องหั่นจั่งซี้เป็นต้น อันนี้คุณงามความดีเพิ่นสร้างมาบ่แม่นน้อย เพราะฉะนั้นมื้อนี้ก็ขอนำธรรมะจักหน่อยจักหน่อย เพราะว่าพ่อใหญ่เพิ่นก็มีลูกตั้งห้าคน จั่งว่าอยากเว้าเรื่องคุณธรรมของพ่อของแม่จักหน่อย งานใดก็ซ่าง หลวงตาเลยอยากเว้า พ่อแม่เนี่ยเพิ่นเลี้ยงลูกมา บ่ว่าผู้ใด เป็นตาเบิ่ง ตาเบิ่ง แต่ละคนเลี้ยงมาด้วยความฮักความแพงอีหลี ยากลำบากส่ำใดก็ซ่าง แม้บ่มีส่ำใดก็ตาม ขนขวายหาเบิด เฮือนนี่กว่าสิได้หลังหนึ่งนี่ก็บ่แม่นธรรมดา คนก็ลำบากลำบน แผ่นดินนี่ก็เพื่อจะได้เฮ็ดไร่เฮ็ดนา เป็นมรดกตกทอดให้ลูกให้เต้า ก็บ่แม่นเรื่องธรรมดาปานใด เพิ่นขนขวายเพื่อลูกเพื่อเต้าทั้งเบิด พ่อแม่ ชีวิตของพ่อของแม่ยากส่ำใดก็ซ่าง อดทนบ่มีผู้ใดคือ เลี้ยงลูกมา เพราะฉะนั้นพุทธเจ้าก็เลยตรัสไว้ พ่อแม่น่ะเพิ่นทำหน้าที่อย่างสมบูรณ์ พ่อใหญ่ปูก็ดี แม่ใหญ่หนูพรเนาะ แล้วก็แม่ใหญ่สังวาลย์ก็ดี เลี้ยงลูกด้วยคุณธรรม มีหลักอยู่ห้าประการ อันนี้พวกเฮาทั้งหลาย ผู้ได้แล้วก็บ่เป็นหยัง ผู้บ่ทันได้เข้าใจก็ตั้งใจท่องไว้ในใจ หน้าที่ของพ่อของแม่เพิ่นเฮ็ดกับลูกๆ น่ะ คักเติบอีหลี มีหยังแหน่ ว่าซั่น พุทธเจ้าเพิ่นแสดงไว้ หนึ่ง ห้ามไม่ให้ลูกทำความชั่ว อันนี้เป็นหน้าที่ของพ่อของแม่อีหลี ระมัดระวังดูแล พยายามเบิดซุสิ่งทุกอย่าง ห้าม แนวใดมันสิบ่ดีต่างๆ พ่อแม่นี่พยายามห้าม คันลูกเฮ็ด พ่อแม่ก็บ่สำบายใจ บ่มีความสุขใจ เสียอกเสียใจคันลูกบ่ดีจั่งซี้นะ เป็นหยังมันจั่งเป็นจั่งซั้น เพราะว่าพ่อแม่นั่นฮักลูก เป็นมิตรแท้ของลูกอีหลี พ่อแม่เป็นมิตรแท้ในเรือน ผู้อื่นนั่นอาจจะแท้แน่บ่แท้แน่ แต่ว่าพ่อกับแม่นี่แน่นอน นี่เพราะฉะนั้นพยายาม พ่อกับแม่ นี่ข้อหนึ่งนี่ สมบูรณ์อยู่ในจิตในใจของพ่อของแม่ ฮักคักอีหลี จั่งพยายามบ่ให้ลูกเฮ็ดชั่ว ห้ามแล้วห้ามอีก นี่ประการที่สอง และพยายามสอนลูกสอนเต้าให้ขยันหมั่นเพียร สอนลูกสอนเต้าให้ตั้งอยู่ในศีลในธรรม บอกแล้วบอกอีก สอนแล้วสอนอีก อันนี้หน้าที่พ่อหน้าที่แม่เพิ่นทำ บ่ว่าผู้ใดเว้าย้ำอีกซะ เฮ็ดคักอีหลีกับลูกกับเต้าตัวนี้ บางเทื่อลูกก็บ่เข้าใจพ่อเข้าใจแม่ ก็ว่ารำคาญพ่อแม่เว้าดุ อันนี้ลูกบ่เข้าใจ เพราะฉะนั้นคันลูกเต้ากระจากมาใส่แต่ละเทื่อนี่ พ่อกับแม่น้ำตามันไหลลงในท้อง มันบ่แม่นออกทางนอก ย้านลูกเห็น พยายามอดพยายามกั้น คันลูกกระซากใส่นะ จะแม่นเว้าหลาย อยากไล่ เว้าแต่ความเก่า ลูกบางคนมันก็คักเติบอยู่ มันบ่ฮู้จักหัวอกของพ่อของแม่ ส่วนผู้อื่นนั่นดีบ่ดีเพิ่นก็บ่ว่าหยัง แต่ว่าลูกเจ้าของน่ะเพิ่นฮักเพิ่นแพง เพราะฉะนั้นเพิ่นยังเว้าแล้วย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีก จั่งซี้นะ อยากให้คิด ข้อที่สาม บัดนี้ ย้านลูกนี่บ่ได้เรียนหนังสือ พ่อแม่น่ะเสียสละเวลาดูแลทั้งเบิด ให้โอกาสลูกได้ศึกษาเล่าเรียน ตั้งแต่สมัยก่อนก็แต่ประถม 1 ปีที่ 1 ที่ 2 ที่ 3 ที่ 4 เป็นต้น พ่อแม่ยากส่ำใดก็บัดแต่ลูกไปเรียนก็ดีใจ อิ่มอกอิ่มใจ อยู่ต่อมาบัดนี้เขามีเรียน ป.5 ป.6 พ่อแม่ก็ให้อนุญาตให้ลูกเรียน จากนั้นก็ ม.1 ม.2 ม.3 ม.4 ฮอดอุดมศึกษา ปริญญาตรี โท เอก เป็นต้น ขูดหัวเลาเกาหัวหญ้า บางพ่อบางแม่ โอ้ย หลวงตาเบิ่งแล้วนะ รู้ตน งัวเป็นเบิดเป็นคอก ควายเบิดเป็นคอก กว่าลูกผู้หนึ่งผู้หนึ่งสิเรียนจบ ยอมเบิดสู่สิ่งสู่อย่าง เบิ่งแหน่ จั่งอยากให้ลูกนั่นได้รับการศึกษา อยากให้ลูกมีสติมีปัญญา เพราะฉะนั้นหนักเอาเบาสู้ทั้งเบิด ลูกไปเรียนหนังสือมาฮอดกะ ลางเทื่อฮอดบ่นึ่งข้าว ล้างถ้วยล้างจานกะ พ่อกับแม่หาอยู่หากินไปถ่า เฮ็ดไว้ถ่าเบิด ตื่นขึ้นมาก็มากินโลด บางคนก็ขนาดเป็นหนุ่มเป็นสาวแล้วยังเป็นจั่งซั้นก็มี เพราะฉะนั้นให้คิดถึงพ่อถึงแม่เฮาคักๆ บัดนี้ข้อที่สาม บัดนี้ เอ้ย ข้อที่สี่ บัดนี้ มอบทรัพย์ให้ในสมัยอันควร เอาข้อที่สี่นี่ เปิ้นว่าหาสามีภรรยาที่สมควรให้ ที่สมควรพร้อมเด้ ย้านหยัง ย้านลูกลำบาก คันมีลูกสาวก็ย้านลูกลำบาก มีลูกชายก็ย้านลูกลำบาก ผู้ที่มาเป็นไพร่ ผู้ที่มาเป็นเขย ก็อยากให้เป็นคนดี คนขยันหมั่นเพียร คนฮู้จักคุณของพ่อของแม่ คนดี เว้าจั่งซี้ซะ เพราะฉะนั้นจั่งพยายามหาสามีภรรยาที่คู่ควรให้แก่ลูกแก่เต้า เบิ่ง อันนี้หน้าที่ของพ่อของแม่ แต่ว่าคุมื้อนี่เนาะ รถบ่ค่อยมีสักข้อนี่ อยู่นำกันแล้วจั่งพ่อแม่จั่งฮู้จัก บางเทื่อได้ลูกแล้วจั่งฮู้จัก พ่อแม่ก็เลยจักสิเฮ็ดจั่งใดก็เอาตามเหตุ ก็ยอมรับตามเหตุจั่งซี้นะ บางเทื่อมันก็สิน้อยใจ แต่ว่าบ่กล้าเว้า พ่อกับแม่ก็สิเป็นแนวหั้น สุดท้ายมอบทรัพย์ให้ในสมัยอันควร เห็นบ่ เพิ่นบ่ได้เอาไปนำใด ทรัพย์สมบัติทั้งเบิดน่ะตกเป็นของลูก เพราะลูกเป็นทายาท พ่อกับแม่หามาไว้ด้วยน้ำพักน้ำแฮง หนักเอาเบาสู้ทั้งเบิดนั่นแหละ บัดสุดท้ายก็ต้องมอบให้ลูกในสมัยอันสมควร พ่อแม่ก็สุดท้ายก็บ่ได้เอาหยังไปนำ ก็ตกเป็นของลูกของเต้า จั่งซี้นะ อันนี้หน้าที่ของพ่อของแม่แต่ละคน ขนขวายลำบากคักอีหลีบางคน แต่ว่าก็ อู้ ยอม จิตยอมใจของพ่อของแม่อีหลี เลี้ยงลูกด้วยความฮักความแพง ยากลำบากส่ำใดก็ซ่าง สิบ่บ่นบ่เว้าอีหยังทั้งสิ้น ข้อสำคัญว่าให้ลูกได้มีอยู่มีกินมีใช้มีอยู่ แล้วก็อิ่มใจผู้เป็นพ่อเป็นแม่ คันลูกมีความสุข พ่อแม่ก็ปลื้มอกปลื้มใจ คันลูกมีความทุกข์ยามใดน่ะ พ่อแม่น่ะทุกข์กว่าลูก ปานนั้นอีหลีในหัวอกของพ่อของแม่ เพราะฉะนั้นธรรมะห้าข้อนี่เป็นหน้าที่ของพ่อของแม่ ที่เพิ่นทำปฏิบัติต่อลูกต่อเต้าทุกคน ทุกคนเบิดโลก พุทธเจ้าเพิ่นแสดงไว้ เพราะฉะนั้นงานของพ่อถึงแก่กรรม ก็ควรสินำมาปรารภเพิ่มเติมเสริมบ่อยๆ ศึกษาบ่อยๆ บัดนี้เมื่อพ่อแม่ทำหน้าที่แก่ลูกทุกคนทุกคน ด้วยความเมตตาจั่งซี้ละ เมตตาได้เลี้ยงลูกมาด้วยคุณธรรมสี่ประการ นอกจากหน้าที่ของเพิ่นแล้วก็ หนึ่ง เมตตา ปรารถนาดีต่อลูกทุกคน สอง สงสารลูก เรียกว่ากรุณา เห็นบ่ สงสาร เว้าแนวใดก็เต็มจิตเต็มใจของพ่อของแม่ สงสารลูก ประการที่สาม บัด เมื่อลูกอยู่ดีสบาย เมื่อลูกสำเร็จอะไรก็ตาม ดีแนวใดก็ตาม พ่อแม่มีแต่ความปลื้มอกปลื้มใจ ที่เรียกว่ามุทิตาธรรม คันเห็นลูกดียามใดมีแต่น้ำตาไหล เห็นลูกเฮ็ดดีเว้าดี อิหยังต่างๆ ก็ดี พ่อแม่ก็มีแต่ปลื้มอกปลื้มใจ สำบายจิตสำบายใจ ปัจจุบันพ่อแม่เพิ่นก็บ่ได้หักหลังซังหน้าซังเบี่ยงอิหยังต่างๆ บ่มีอคติ เพิ่นเรียกว่าจิตใจอยู่กลางๆ ลูกผู้ใหญ่ก็ซ่าง ลูกผู้กลางก็ตาม ลูกผู้น้อยก็ตาม เพิ่นแบ่งตา แบ่งหู แบ่งจมูก แบ่งกาย แบ่งเบิดทุกส่วนคือกันเบิดให้ลูก แขนก็สองแขน มือก็สองมือ ขาก็สองขา เป็นต้น อันนี้พ่อแม่เพิ่นแบ่งให้ จิตใจของพ่อของแม่อยู่กลางๆ ถ้าลูกผู้ใดทำดี ท่านก็ปลื้มอกปลื้มใจเหมือนกันทั้งนั้น นี่เพราะฉะนั้น พ่อแม่เพิ่นเลี้ยงลูกมาด้วยคุณธรรมจั่งซี้ บัดนี้เมื่อพ่อแม่ทำหน้าที่อย่างสมบูรณ์บริบูรณ์แล้ว เลี้ยงลูกมาด้วยคุณธรรมดังที่กล่าวโดยย่อแล้ว ลูกควรปฏิบัติอย่างไรบัด พระพุทธเจ้าแสดงไว้ หน้าที่ของลูกต้องปฏิบัติต่อพ่อต่อแม่นั้นมีอยู่ห้าประการเหมือนกัน ฟังเอา เบิดซุคนเนี่ย เฮามีพ่อมีแม่ซุคน มันสิได้ดีอกดีใจ ปลื้มอกปลื้มใจ หน้าที่ของลูกบัดนี้ หนึ่ง ท่านเลี้ยงเรามาอย่างไร เลี้ยงท่านตอบ ส่ำนี่ก็ โอ้ย ข้อเดียวนี่คันอธิบาย ชั่วโมงหนึ่งก็บ่จบ ข้อเดียวนี่นี่ เพราะหยัง ธรรมะข้อนี้กว้างอีหลี ท่านเลี้ยงเรามาอย่างไร เลี้ยงท่านตอบ เบิ่งติล่ะ เราเกิดมาสู่โลกมนุษย์ไม่ได้เอาอะไรมาเลย ผ้าอ้อมก็บ่ได้เอามา เสื้อผ้าบ่ได้เอามา เฮือนซานบ้านซองบ่ได้เอามา ข้าวน้ำโภชนาอาหารบ่ได้เอามา เป็นต้น พ่อแม่เตรียมพร้อมรอลูกที่จะออกมา เบิ่งติล่ะ ยังไม่รู้ว่าลูกมาจากที่ไหน จะดีร้ายอย่างไร พ่อแม่ไม่คิด ฮักตั้งแต่อยู่ในท้อง พ่อก็ประคบประหงมหาแนวอยู่แนวกินที่มันบ่แสลงมาให้แม่ แม่ก็เป็นผู้กิน กินเข้าไปแล้ว อาหารที่กินเข้าไปทุกอย่าง ลูกอยู่ในครรภ์แบ่งเอาทั้งนั้นเลย เห็นบ่ เพิ่นเลี้ยงแต่อยู่ในท้องแม่พุ้น พ่อหามาแม่เป็นผู้กิน ลูกกะมีส่วน เพราะฉะนั้นเวลาดูดซึมอาหารเข้าไปแล้ว บัดนี้อาหารมันก็มีเศษมัน บัดนี้มันกาก คันเว้าก็คือขี้นั่นเอง แล้วไปอยู่ไส มันก็ไหลออกจากสะดือ เป็นรก 8 เดือน 9 เดือน ใหญ่เติบอยู่ ลูกถ่ายไว้หั่น เห็นบ่ แม่ก็อุ้มท้องประคองครรภ์ใหญ่โตขึ้นตามลำดับจั่งซี้นะ เวลาออกก็แทบล้มแทบตาย แม่ก็พอตาย พ่อก็พอตาย ส่วนแม่ก็เจ็บฮ้องอยู่โอยโอยอยู่บางคน ส่วนพ่อก็ใจวีใจวอนห่วงลูกห่วงแม่ หลวงตาเห็นอยู่เด้ เนาะ ผู้ใหญ่สมบัติเนาะ แม่นบ่ หลวงตาเห็นอยู่เด้ อยู่โรงพยาบาลหัวตะพานนั่น หลวงตาไปโรงพยาบาลให้พ่อผู้ใหญ่สมบัติพาแม่บ้านไปคลอดลูก ทั้งอยู่ทางในห้องคลอดมันก็บ่ไกลเนาะ แต่ก่อนมันติ 10 เตียงหนึ่ง ทั้งครูบารมีมันก็เวลาเจ็บมันก็ โอ้ย จังซี้นะ พอผู้ใหญ่สมบัติก็ลุกขึ้นก็ไปส่อง หมอก็บ่ให้เข้า จังซี้นะ หลวงตาเลยเอาไปเทศน์หลายบ่อนเด้อ พ่อผู้ใหญ่เด้อ โอ้ย จะแม่นได้อารมณ์ดีอีหลีเด้ ลุกขึ้นก็ไปส่อง ฮ้องแฮงก็ลุกขึ้นไปอีก หลวงตาก็เบิ่งอยู่ หลวงตาไปโรงพยาบาลเนี่ยจังซี้นะ โอ้ย จังว่า ทั้งพ่อทั้งแม่ พ่อนี่ห่วงคักเด้ หนึ่ง ห่วงชีวิตของแม่ ย้านแม่ตาย ย้านเมียตาย สอง ห่วงชีวิตของลูก ย้านลูกตายคือกัน ปรารถนาดีต่อลูก อยากให้ลูกออกมาจังซี้นะ เมื่อคลอดออกมาแล้ว น้ำนมของแม่นะ คันเว้าตามหลักอริยวินัยพุทธเจ้าเพิ่นตรัสนะ เป็นเลือดสีแดงสดในทรวงอกของแม่ เห็นบ่ เลือดสีแดงเด้ แต่เพราะความรักแท้ของแม่อันบริสุทธิ์ รักอะไรหรือจะแท้เท่าแม่รัก ปลูกสมัครสายเลือดมิเหือดหาย รักอื่นยังประจักษ์ว่ารักใคร จืดจางง่ายไม่จีรังดังมารดา พอออกพอสิน้อยใจเด้ ฮักแท้ที่มีแต่แม่หั่นบ่ พ่อบ่ฮักบ่ เพิ่นสิว่า ปราชญ์ท่านกล่าวไว้ว่า ยกย่องแม่ก็เสมือนยกย่องพ่อ ยกย่องพ่อก็เสมือนยกย่องแม่ เพราะหยัง ชีวิตของลูกได้มาจากพ่อกับแม่ จังซี้นะ เพราะฉะนั้นจึงกลั่นเอาสีแดงออก เหลือแต่เป็นสีขาว ถ้าเรียกว่าขีรธารา แปลว่าน้ำนม หลั่งออกมาให้ลูกได้ดูดดื่มกินเบิ่งแน่ เพิ่นเลี้ยงมาตั้งแต่พู้นเลี้ยงลูก นอกจากนั้นข้าวปลาอาหารยังมีโอชารส หามาให้ลูกได้อยู่ได้กินเป็นต้น เห็นบ่ เพราะฉะนั้นเมื่อเราใหญ่ขึ้นมา พ่อแม่ไม่สบายก็ตาม แก่เฒ่าก็ตาม เฮาก็เบิ่งพ่อเบิ่งแม่ คือการเพิ่นเลี้ยงเฮามา เช็ดขี้เช็ดเยี่ยวให้พร้อม เห็นบ่ ซักผ้าให้พร้อม เบิดซุอย่าง เว้าจังซี้สา เจ็บเป็นอุ่นดูแล นี่ท่านเลี้ยงเรามาอย่างไร เลี้ยงท่านตอบ พุทธเจ้าเพิ่นตรัส หน้าที่ลูก ถ้าลูกผู้ใดทำสมบูรณ์บริบูรณ์แล้ว ก็ชื่อว่าทำถูกต้องตามหลักธรรม ประการที่สอง ช่วยแบ่งเบาภารกิจของพ่อของแม่ ภารกิจใดที่พ่อแม่ทำมาตั้งแต่ลูกยังเป็นเด็กเป็นเล็กอยู่ เมื่อโตแล้วควรจะแบ่งเบาภารกิจอันนั้น ให้พ่อแม่เบาลง พ่อแม่เคยนึ่งข้าว เฮาก็นึ่งข้าวให้เพิ่น พ่อแม่เคยเฮ็ดอยู่เฮ็ดกิน ล้างถ้วยล้างจานเป็นต้น ซักผ้าซักแพรต่างๆ ลูกทุกคนควรเอาใจใส่ ดูแลอย่าให้แม่ลำบากเกินไป พ่อลำบากเกินไป นี่ ช่วยแบ่งเบาภารกิจของท่านอื่นๆ เหมือนกัน ประการที่สาม หน้าที่ของลูกควรทำตัวให้เป็นบุคคลที่ชาวโลกยกย่องสรรเสริญ ก็คือเชิดชูวงศ์ตระกูลนั่นเอง เฮ็ดจั่งใดเขาจั่งบ่ดูถูกพ่อแม่เฮา ว่าพ่อแม่บ่เบิ่งลูกเบิ่งเต้า ว่าพ่อแม่บ่บอกบ่สอนลูก เฮาก็คือเฮ็ดดีนั่นเอง คิดดี พูดดี ทำดี เชิดชูวงศ์ตระกูล บ่ให้เขาดูถูกเหยียดหยามประณามวงศ์ตระกูลพ่อวงศ์ตระกูลแม่เฮา อันนี้เป็นหน้าที่ของลูกประการที่สาม ประการที่สี่ ทำตนให้สมควรที่จะรับทรัพย์มรดก มรดกใดที่พ่อแม่มีอยู่ เห็นบ่ ลูกทุกคนควรทำตนให้สมควรจะรับทรัพย์มรดกนั้นๆ มรดกทั้งหมด พ่อแม่หามาด้วยความ ขยันหมั่นเพียรด้วยความวิริยะอุตสาหะเผื่อลูกจังซี้นะ ลูกทุกคนควรทำตนให้สมควรจะรับทรัพย์มรดก ประการสุดท้าย เมื่อพ่อแม่ล่วงลับไปแล้ว ทำบุญอุทิศให้ท่าน พระพุทธเจ้าตรัสถึงที่สุดเลย ก็คือเพิ่นตาย พ่อแม่ตายแล้วก็ให้ทำบุญอุทิศส่วนกุศลไปให้ ตรัสไว้ถึงขนาดนั้น แล้วเมื่อพ่อแม่มีชีวิตอยู่ทำยังไง พระพุทธเจ้าของเราก็ยังแสดงไว้ในมงคลสูตรว่า การเลี้ยงบิดามารดา หนึ่งเลี้ยงกาย สองเลี้ยงใจ จังซี้นะ ลูกทุกคนต้องเลี้ยงกายพ่อกายแม่แล้วยังบ่พอใด คือหมายความว่าให้อาหารพ่อแม่ยังไม่พอ เครื่องนุ่งห่มให้ดีแล้วก็ยังไม่พอ เวลาอื่นๆ เราต้องดูแลที่อยู่ที่อาศัยอย่าให้ท่านลำบาก เวลาเจ็บไข้ได้ป่วย ดูแลพ่อดูแลแม่ทางกายเนี่ย ต้องเอาใจใส่เป็นพิเศษ บ่ให้พ่อแม่น้ำตาตก เดี๋ยวเบิ่งไผก็บ่เห็น คันย่างได้เพิ่นก็สิย่าง แต่บางเทื่อเพิ่นย่างบ่ได้ สิไปเข้าห้องน้ำห้องในหรือหยังต่างๆ ลำบากทุกกรณี เพิ่นก็บางเทื่อก็น้ำตาไหล เพราะมันไปบ่ได้ จักสิเฮ็ดจั่งใด เดี๋ยวเบิ่งไผก็บ่เห็น จังซี้เป็นต้น จังซี้นะ ต้องเบิ่งต้องแยงถึงขนาดนั้น นี่เพราะฉะนั้น พอเลี้ยงกายแล้วจะต้องเลี้ยงใจ การเลี้ยงมารดาบิดาทางใจคือเฮ็ดจั่งใด ก็คือหนึ่ง ให้พ่อแม่ของเฮาน่ะมีศรัทธาในคุณของพระรัตนตรัยอย่างมั่นคง จะได้เป็นสัมมาทิฏฐิ ประการที่สอง การเลี้ยงใจของพ่อของแม่ก็คือ ถ้าพยายามให้พ่อแม่มีศีล เมื่อพ่อแม่มีศีลแล้วป้องกันภัยในอบายภูมิ เห็นบ่ พ่อแม่ตายสิบ่ตกนรก เปรต อสุรกาย สัตว์เดรัจฉาน คันเพิ่นมีศีลแล้วนั่น สาม จาคะ เลี้ยงมารดาบิดาด้วยให้ท่านมีโอกาสให้ทาน ถ้าพ่อแม่ตระหนี่ลูกก็พยายาม เมื่อท่านไม่ตระหนี่ลูกก็พยายามส่งเสริมให้ท่านได้บริจาคทาน ชาวโลกจะได้ดีใจชื่นใจว่าพ่อแม่ของเราเป็นคนดีของโลก จะได้เชิดชู จะได้สรรเสริญ เมื่อท่านจากมนุษย์ไปแล้วมาสู่มนุษย์อีก ท่านก็จะไม่ลำบากเรื่องโภคะสมบัติใดๆ ทั้งสิ้น เลี้ยงพ่อเลี้ยงแม่ต้องฮอดภพหน้าพุ้น บ่แม่นธรรมดา ประการสุดท้ายพ่อแม่ขาดปัญญา ลูกๆ ทุกคนควรเอาใจใส่ ทำอย่างไรพ่อแม่จึงจะมีปัญญา คันพ่อแม่มีปัญญาแล้ว ถือว่าเลี้ยงใจของพ่อของแม่ ท่านอยู่ในโลกนี้เวลาเกิดแก่มาเจ็บป่วยมา หรือพลัดพรากจากกันและกันอะไรต่างๆ ก็ตาม เมื่อท่านมีปัญญาท่านก็ไม่เป็นทุกข์ เพราะท่านเข้าใจในชีวิตว่าทุกชีวิตเกิดมาต้องแก่เจ็บป่วยตายแล้วก็พลัดพราก เมื่อพ่อแม่มีปัญญาอย่างนี้ท่านก็ไม่เป็นทุกข์ เห็นไหม และในที่สุดเมื่อท่านมีปัญญาสูงขึ้นตามลำดับ สามารถบรรลุสมาธิก็ได้ มรรคผลพระนิพพานก็ได้ พ้นจากชาติกันดาร ชรากันดาร พยาธิกันดาร และมรณะกันดารก็ได้ นี่เพราะฉะนั้นการเลี้ยงบิดามารดาเลี้ยงกายด้วยเลี้ยงใจด้วย เพราะฉะนั้นหน้าที่ของพ่อแม่ท่านทำมาดังที่กล่าวมาโดยย่อ หน้าที่ของลูกก็ทำตอบบุญสนองคุณของพ่อของแม่ ห้าประการเช่นกันดังที่กล่าวมา เพราะฉะนั้นหลวงตาปรารภมา นึกถึงพ่อใหญ่ผู แล้วก็นึกถึงลูกๆ หลานๆ ทุกคน ก็เลยปรารภหลักธรรมที่สมเด็จพ่อแสดงไว้ เพื่อเราจะได้จำไว้ ถ้ามันหลงมันลืมไปแล้วจะได้จำไว้ จะนำไปใช้ต่อไป เมื่อลูกๆ หลานๆ ผู้ใดใครก็ตามทำหน้าที่ลูกอย่างสมบูรณ์ดังที่กล่าว ก็ชื่อว่ามีความกตัญญู รู้คุณของพ่อของแม่ กตเวทีคือตอบแทนคุณ ชื่อว่าเป็นคนดีในโลกโดยแท้ หลวงตาปรารภธรรมะมา เกี่ยวกับเรื่องพระคุณของพ่อของแม่ก็เห็นสมควรแก่โอกาสและเวลา ด้วยอานุภาพบารมีคุณพระศรีรัตนตรัย คือคุณพระพุทธเจ้า พระธรรม และพระสงฆ์ คุณงามความดีบารมีธรรมทั้งหลายทั้งปวงที่พระเถรานุเถระ ครูบาอาจารย์พระสงฆ์ทุกรูป ที่ได้ศึกษาเล่าเรียนพากเพียรประพฤติปฏิบัติธรรมมา บุญกุศลทั้งมวลที่แม่ชีคณะญาติโยมสาธุชนทั้งหลาย ทุกท่านทุกคนทุกฝ่าย มีลูกๆ หลานๆ ทั้งหมดทั้งสิ้น แขกผู้มีเกียรติทุกท่านทุกคน ที่ได้ให้ทานรักษาศีลเจริญเมตตาภาวนามา แล้วก็เป็นเจ้าภาพร่วมกันสวดพระอภิธรรมทุกคืนทุกคืน เป็นต้น เมื่อเราท่านทั้งหลายได้บำเพ็ญคุณงามความดีแล้วก็หลับตาลงสักนิด สำรวมจิตให้มั่นคงเป็นสมาธิ น้อมจิตของเราให้เข้าถึงบุญกุศลบารมีธรรมทั้งมวลนั้น น้อมบุญกุศลบารมีธรรมทั้งหมดทั้งสิ้นนั้นให้เข้าถึงจิตใจ จิตใจของเราจะได้ผ่องใส จิตใจของเราจะได้แช่มชื่นเบิกบานเอิบอิ่มมีความสุข แล้วเราก็นึกอุทิศบุญกุศลทั้งมวลนั้น ให้แก่คุณพ่อใหญ่ผู บุตรจันทร์ ที่ล่วงลับจากพวกเราไปสู่สัมปรายภพ ตลอดทั้งญาติๆ ทั้งหลายที่ล่วงลับไป ขอคุณพ่อใหญ่ผูพร้อมด้วยญาติๆ ทั้งหมดจงรับรู้รับทราบ ขอให้อนุโมทนาสาธุการเหมือนกับตนทำเอง ถ้ามีความทุกข์ขอให้พ้นจากทุกข์ ถ้ามีความสุขอยู่แล้วขอให้สุขยิ่งๆ ขึ้นไป ขอพระเถรานุเถระครูบาอาจารย์พระสงฆ์แม่ชีแม่ปราม ตลอดญาติโยมสาธุชนทั้งหลาย ทุกท่านทุกคนทุกฝ่าย ลูกๆ หลานๆ ทุกท่านทุกคน แขกผู้มีเกียรติทุกท่านทุกคน ที่มาร่วมงานด้วยน้ำจิตน้ำใจงดงามในวันนี้ทั้งหมดทั้งสิ้น จงมีแต่ความสุขความเจริญ สงบร่มเย็นในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตลอดไป เจริญด้วยจตุรพิธพรชัยทั้งสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ นึกคิดสิ่งใดเป็นไปโดยชอบประกอบไปแล้วด้วยธรรม ขอความคิดความปรารถนานั้นๆ จงพลันสำเร็จ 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 และในที่สุดขอให้มีโอกาสได้ประพฤติปฏิบัติธรรม นำตนให้พ้นจากความทุกข์ถึงสันติสุข กล่าวคือมรรคผลพระนิพพานด้วยกัน จงทุกท่านทุกคนเทอญ